ใจพุ้นแหละ สลดสังเวชน่ะ นี่แหละมันทุกข์เด้อ เกิดมา เกิดเท่าใดแฮ่งทุกข์เท่านั้น สัตว์โลกมันบ่นำมาเกิด มันก็ทุกข์คือจั่งซั้น นี่แหละ พากันภาวนาเอาครั้งสุดท้ายแล้ว พวกเฮาแล้วนี่ ชาติสุดท้ายเฮาแล้ว เกิดมาอายุใดส่ำใดก็บ่ว่ากัน แต่ว่าอย่าประมาท อย่ามัวเมา ให้รีบเร่งสร้างคุณงามความดีไว้หลายๆ บุญเฮาให้มันหลายๆ แนวอื่นก็ซ่อยเฮาบ่ได้ดอก สิมั่งมีศรีสุขส่ำใดก็ซ่าง ยศถาบรรดาศักดิ์ใดก็ตาม พระราชามหากษัตริย์คือกัน ตกอยู่ในบ่วงอันเดียวกันคือกัน เพราะฉะนั้นนะ พวกเฮาทั้งหลายเนี่ย หาที่พึ่งรีบๆ ด่วนๆ อย่ามัวเมา วันเวลามาที่มันเบิดไป เบิดไป เบิดไป ก็บ่ได้คิดถึงเฮา เวลาก็บ่ได้คิดถึงเฮา มีแต่เฮาคิดถึง ร่างกายสังขารเขาก็บ่ได้คิดถึงเฮาเด้ อันนั่งอยู่นี่ เขาบ่ได้คิดถึงเฮาจักหน่อยเลย มีแต่เขาสิไป มีแต่เขาสิหนี มีแต่เขาทุกขเวทนา เขาบ่เอานำ บุญเขาก็บ่เอา บาปเขาก็บ่เอา พยาธิโรคาตัวนี้ เอาเหนือจักรวาลเนี่ย อันใดสิเหนือแล้วพญามัจจุราช บ่มี สู้บ่ได้ แม้แต่กระทั่งพุทธเจ้าของเฮาก็คือกัน สู้พญามัจจุราชบ่ได้ นี่แหละจึงว่า โอ้ย คันผู้เห็นธรรมน่ะ ผู้นั้นจึงสิบ่ตื่น คันผู้นั้นเห็นธรรม เพิ่นตื่นแล้ว ให้ตื่นให้เห็นคักๆ อ่ะ รับพรเนาะ ไหว้พระบ่ เอา รับพรได้บ่เด้อ